ఎక్కడి నుంచి మ్యామ్? మియాపూర్ నుంచి. మియాపూర్ నుంచి ఇన్స్టాగ్రామ్ లో చూసి చెవిరంధ్రం సాగిపోయిందని చెప్పి క్లోజింగ్ చేయించుకోవడానికి వచ్చారు కదా. మీకు ఎన్ని డేస్ క్లోజ్ అయింది మేము ఇప్పుడు? 1 వీక్ అండి. 1 వీక్ కి క్లోజ్ అయింది. ఇప్పుడు అయితే మళ్ళీ మేడం గన్ షాట్ అయితే చేయించుకుంటున్నారు అనమాట. మేడం అయితే ఇంకో ఇయర్ కి అయితే స్టిచ్చింగ్స్ చేయించుకున్నారు. ఈ ఇయర్ అయితే కనుక మా దగ్గరికి వచ్చి ఇయర్ క్లోజింగ్ సర్వీస్ అనేది చేయించుకున్నారు కదా. మీకు రెండిట్లో ఏది బెటర్ అనిపించింది మ్యామ్? ఇదే ఈజీగా ఉందండి. స్టిచెస్ పెయిన్ ఉంటది, టైం పడుతుంది. ఓకే, థ్యాంక్ యూ మ్యామ్. మేడంకి అయితే ఇప్పుడు గన్ షాట్ సర్వీస్ కూడా చేస్తాం. మీకు ఈ సర్వీస్ ఎలా అనిపించింది మ్యామ్? గన్ షాట్ పెయిన్ ఏం లేదండి, ఈజీగానే ఉంది కదా. మా టోటల్ సర్వీస్ అనేది ఎలా అనిపించింది? బాగుందండి. మీరు కూడా అలా చెవిరంధ్రాలు సాగిపోయి బాధపడుతున్నట్లయితే స్క్రీన్ మీద ఉన్న నెంబర్ని సేవ్ చేసుకుని మా వాట్సాప్ నెంబర్కి ద్వారా లేదా కాంటాక్ట్ నెంబర్ ద్వారా మీ అపాయింట్మెంట్ అనేది తీసుకోండి. ఇయర్ క్లోజింగ్ సర్వీస్ అవైలబుల్ ఉంటుంది. తర్వాత గన్ షాట్ సర్వీస్ అనేది కూడా అవైలబుల్ ఉంటుంది. మా సెలూన్ వచ్చేసి హైదరాబాద్ మణికొండ పుప్పాలు కూడా శ్రీ దివ్య కలర్స్ బ్యూటీ సెలూన్. మార్నింగ్ 10 to నైట్ 10 వరకు ఓపెన్. సండే కూడా ఓపెన్ లోనే ఉంటుందండి.